โอเลี้ยงวิ่งนำหน้าโด่งเลยครับ ดีใจหลาย โอ้โห ไปแล้ว สะดุดตา ไปแล้ว ใช่ ป๊าดไปสะดุดตา ถั่วลายเสือนะคะ แม่เอามาปลูกให้เด้อนะคะ นี่รอบนี้คงจะยังไม่ได้ขายเมล็ดพันธุ์นะคะ เดี๋ยวแบบว่าขอเก็บเมล็ดพันธุ์รอบนี้แล้วก็ปลูกอีกเยอะๆก่อนนะคะเด้อ ค่ะ มาให้เบิ่งนำกันนะคะ ชื่อถั่วลายเสือพันธุ์กรอบหวาน บ่แม่นพันธุ์ที่หยาบๆนะคะ อันนี้จะความยาวจะเท่ากับถั่วฝักยาวเขียวเลยนะคะ กรอบอร่อยสุดๆเลย คุณแล้วนะคะ โฆษณา เพราะว่าน้ำมนต์เก็บรักษาพันธุ์ไว้อย่างดีนะคะ พันธุ์นี้คาดว่าจะไม่มีใครมี หรือมีก็ส่วนน้อยสำหรับคนที่เก็บไว้นะคะ ผลงานบ่คะ เพี้ยกะบ่มี ป๊าด มันสะออนหลาย ขอสะออนออกหน้ากล้องนะจ๊ะ นี่ใกล้แล้ว นี่ใกล้แล้ว ใกล้แก่แล้วนะคะ เพราะว่าพองแล้ว เดี๋ยวได้เก็บเมล็ดพันธุ์ไว้ก่อนนะคะ เดี๋ยวให้ปลูกเยอะกว่านี้ก่อนนะคะ เดี๋ยวจะจำหน่ายนะคะ ถึงจะแบ่งปันเมล็ดพันธุ์ได้นะคะ นี่โป้ด้วยป่ะ พุ้นน่ะอ้าย ป๊าด อู้ สะออนอ้าย เบิ่งนี่โป้ เอาไปตำส้มบ่ เอาไว้พันติ เนี่ย อยู่นี่ก็หลายแม่ พุ้นน่ะ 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 ขอเซลฟี่สักหน่อยนะคะ ภาพ หนึ่ง สอง สาม อ้าว ไปใส่มาเนาะ วันนี้เนาะ หางกระดุกกระดิกอยู่นะ นี่นะคะ สวยงามอีหลีอีหล่อนะคะ เดี๋ยวจะเก็บไปตำส้มตำเด้อ ส้มตำถั่วลายเสือกรอบหวานจ้า พุ้นน่ะ โอ้ ถ่ายมาให้เบิ่งนำกันจ้า